좀 해야 돼. 저번 주에 목이 좀 뜯긴 이유로 무섭다. 찍찍이 이게 안으로 메인 폴대 올리고 접는다. 우리가 딱 장화에 물 들어가기 딱 좋은 길이다. 아니 여기서 계속 타고 들어가. 으 방금 갈색물 뭐야?
조금 더 와도 돼. 조금 더. 그만. 아니, 조금 더 와도 되는데. 됐어. 그래도 막 그렇게 더운 날씨는 아니야, 맞지? 비 와서 그런 거야, 약간 쾌적해. 또 비 온다. 그래. 지금 나 있으면 비는 와줘야지. 죽인다, 빗소리. 찝찝해. 매워서 어떡해. 왜 안 덮고? 생각했던 것보다 안 꿉꿉하네. 정면 봐봐, 진짜 예쁘다. 그러니까.
내 마음처럼 비가 오네. 아, 이거 선풍기 틀고 자면 될 것 같은데? 그럴까? 아, 얘는 침대를 안 들고 왔잖아. 물 조금만. 물? 한 번 더. 한 번 더. 조금이 아닌데? 한 번 더. 됐어. 물이 조심해. 에이. 물쇼 뭐야, 방금? 서비스. 아, 이제 벌레가 자꾸 온다. 아, 개구리다. 우리 쇼파에. 아니야. 맞는다. 아니야, 아니야. 응, 이거야, 이거. 아, 그래?
수고했어. 와. 접시 해보세요. 내가 맛있게 따라줄게. 집안 거실 같다. 원래 생맥처럼 보이면 거품 많아야 되는 거야, 지금. 이렇게 먹어야 되는데 그래야 속이 안 더부룩하대. 아, 그래? 짠. 오빠가 좋아하는 슈프림 스타일. 아, 너무 좋은데. 프라이드는 소금이지. 근데 그걸로 비빈다? 난 비볐어. 오빠 샐러드 좋아한다고. 내 이렇게 나오면 잘랐잖아. 그러니까 지금부터 보시는 분들은 내가 자른 거야. 내가 칼로 일일이 자른 거야. 아니, 내가 봤을 때 이거 안 많다. 오빠가 지금 방금 뭐 한 번에 집는 양을 봐서는. 아, 이거지. 맛있어. 맞지? 됐어. 됐어? 응. 이 정도? 응. 진짜 재밌었어.
커플의 남자가 이렇게 화장실 데려다 주던데. 아 진짜? 아니야 오늘 아무도 없어 캠핑장이. 뭐래? 이 면이 더 맛있잖아. 이걸 기호에 따라서 좀 넣어야 되는데. 반 정도 넣을까? 우리 다 넣어도 될 것 같은데. 이제 그만 넣어봐. 그리고 나서 이제 보고 넣죠. 또 너무 불닭만 많이 나도 별로야. 아니 이거 먼저 먹자. 너무 졸였나? 맞아, 원래 장칼국수도 밀가루 많이 넣어가지고